아, 옥수수 크림. 아니, 단품만 맛을 봐야겠어요. 솔직히 우리가 게살볶음밥 비슷하게 시켰는데 게살 별로 없었잖아요. 여기다 이렇게 푸짐하게 넣어서 그냥 요거를 한번 드셔보시는 게 있고 이렇게 푸짐하게 넣어가지고 14마리 김장감인데 뭘 못 드시겠어요. 볶음밥 빼시면 애들 되게 잘 먹겠다. 그렇죠. 이렇게 해가지고 어떤 식당에서 이렇게 게살 많이 넣어서 누가 드겠어요. 집에서 그냥 푹 떠가지고 드시면 되고요. 그리고 하이라이트. 완전 내가 생각한 맛은 없네. 그래서 꼭 담그세요. 그래서 옥수수 알맹이도 있고 옥수수 크림이 너무 막 설탕 씹히는 것 같아요. 그냥 뭐 소스 그냥 5점? 그냥 10점 만점 5점?